มีสี่วิธีนี้ที่สังเกตว่าแฟนเฮาเริ่มมีคนใหม่แล้ว หนึ่ง พฤติกรรมของเขาเปลี่ยนไปหลาย ในทำอิดเขาฮักเฮาแท้ ทะนุถนอมเฮาแท้ แต่มีมื้อใดมื้อหนึ่งเขาเจ้าไปเปลี่ยนพฤติกรรมเขาเจ้าหลาย เช่น เฮาไปถามส่ำใดส่ำหนึ่งเขาก็ฮ้าย ไปเว้าส่ำใดส่ำหนึ่งเขาก็ว่า มันจะบ่งบอกชัดเจนเลยว่าแฟนของเจ้าเริ่มมีคนใหม่แล้ว สอง ปิดบังข้อมูลต่างๆ ข้อมูลแชท ข้อมูลข้อความ หรือข้อมูลอื่นๆ ก็ตามแต่ เขาจะบ่ให้เฮาไปยุ่งกับเขาเด็ดขาด มันจะบ่งบอกชัดเจนเลยว่าแฟนของเจ้าเริ่มมีคนใหม่แล้ว สาม หาข้ออ้างและตั๋วไปวันๆ ถ้ามื้อใดเขาเจ้าเริ่มนอกใจเฮาแล้ว เขาหาแต่ข้ออ้าง และหาแต่คำที่จะตั๋วเฮาตลอดเวลา เช่นว่า ข้าอยู่นี่ ข้าอยู่นั่น ข้าไปเฮ็ดเวียกนี้เวียกนั้น โดยเฉพาะเวลาเฮาแชทมาก็บ่มักตอบ เวลาเฮาโทรก็บ่มักรับ เลยบอกว่าตัวเองคาตลอด แต่ความจริงแล้วเขาเจ้าแชท และเขาเจ้าลมกับคนที่เขาเจ้าลมในปัจจุบันอยู่ สี่ หาเรื่องแต่ผิดกันกับเฮา ในเมื่อเวลาเขารู้สึกว่าตัวเองมีคนใหม่แล้ว รู้สึกว่าคนที่ใหม่เนี่ยเขาคบในปัจจุบันนี้มันดีกว่าเฮา แน่นอนเลยว่าสิ่งแรกๆ ที่เขาจะหาความผิดกับเฮาคือ หาเรื่องแต่จะผิดกันกับเฮา สิ่งที่อันใดที่บ่เคยฮ้ายที่เฮาคบกันที่ผ่านมา แต่ว่าในปัจจุบันเฮาไปเว้าไปถามสิ่งนั้น เขาก็ฮ้าย มันจะบ่งบอกชัดเจนเลยว่าแฟนของเจ้าเริ่มไปมีคนใหม่แล้ว